อันนี้ก็เป็นเทื่อแรกครับ โอ้ย ที่พ่อใหญ่มาหาเติมน้ำมัน พอเติมได้เรียบร้อยก็ใส่ไปเต็มถังแล้ว จนว่าล้นถัง เขาเจ้า โอ้ย มันล้นแล้วเด้นี่ เออ มันล้นออกมาหลายแล้ว ตรงเสร็จถุงหูหิ้วไว้ให้แนว หลายเกินไปเนี่ย บ่เติมบ่ได้ครับ ย้านมื้อหน้ามันเบิด มันเบิดแล้วมาหาเติมยาก แล้วมันก็วุ่นวายเด้บัดนี้ โอ้ย อยู่แถวๆ นั้น เขตหน้ามน เขาแวะเติมแล้วอย่าไปเด้อ สิบอกให้เด้อ บ่ได้น้ำมันจักหยดอะ สิบอกให้เด้อ 95 91 ก็พอสิได้เติมใส่มอเตอร์ไซค์ดอก แต่ดีเซลอย่าไปนะครับเด้อ อันนี้มาได้อยู่สมเด็จ เดี๋ยวขอบคุณหลายๆ เด้อ สมเด็จเด้อ ที่เพิ่น พอนี้น้ำมูกน้ำมันไว้ให้เฮาได้บริการได้ใช้ครับ เอา ก็คิดว่าเรื่องราวแบบนี้ก็อยากให้มันเกิดโดนครับ ให้มันเกิดแค่ประมาณอาทิตย์เดียวพอเนาะ ก็ให้มันราบรื่นคือเก่า อย่าให้มันไปโดนกว่าหั่นนะครับ เดี๋ยวมันก็วุ่นวาย เอา พวกพ่อค้าแม่ขายเขาเจ้านี่แหละ สงสารเขาเจ้า และอีกอย่างหนึ่งก็กลุ่มอีกนะ กลุ่มข้าราชการนี่ มันสิบ่ได้ขี่จักรยานไปเฮ็ดงานซะบ่ โอ้ย พวกเราอยู่ใกล้มันก็ไคแล้วเนาะ เขาอยู่ไกลแล้วมันก็ โอ้ย อวสานละ ตาตวงๆ เลยแหละ เอา เกิดมาในทั้งชีวิตนี่เทื่อแรกครับ ที่เติมน้ำมันเต็มถัง Thank you.